హలో మేడం బంగారం, ఈరోజు నేను ఫీచర్ చేసే మోటార్ సైకిల్ వరల్డ్స్ ఫాస్టెస్ట్ ప్రొడక్షన్ బైక్ అనమాట. విచ్ ఇస్ నాట్ స్ట్రీట్ లీగల్. ఇది కేవలం మీరు ట్రాక్ పైన నడిపే, లేదంటే దీనికి హెడ్ ల్యాంప్, టైల్ ల్యాంప్ ఇవన్నీ ఏం లేవు. ఇది కవాసాకి వాళ్ళ H2R. దీని ఒక పవర్ ఏమో 326 హార్స్ పవర్ అండ్ దీని ఒక టార్క్ 165 న్యూటన్ మీటర్స్ అండ్ దీని ఒక టాప్ స్పీడ్ దగ్గర దాపు 400 కిలోమీటర్స్ పర్ అవర్ టాప్ స్పీడ్ ఇది అచీవ్ చేయగలిగే కెపాసిటీ దీనికి ఉందనే విషయం మీరు గమనించాలి. అదే కాకుండా దీని ఒక కంప్లీట్ బాడీ వర్క్, ఆల్మోస్ట్ ఫ్రంట్ ఫేరింగ్ అంతా కూడా కంప్లీట్ కార్బన్ ఫైబర్ అనమాట. సో కంప్లీట్ వెయిట్ సేవింగ్స్ అండ్ ప్యూర్ ట్రాక్ ఫోకస్డ్ మెషిన్. ఇది చూడొచ్చు ఎంతవరకు ఫేరింగ్ కానీ ప్యానల్స్ కానీ అంతా కూడా కార్బన్ ఫైబర్. ఇది ఒకలాంటి మిర్రర్ కోటెడ్ మ్యాట్ ఫినిష్తో పాటు వస్తుంది. ఇది స్పెషల్ పెయింట్ అనమాట, సిల్వర్ మ్యాట్ మిర్రర్ కోటెడ్ పెయింట్ H2 కోసం స్పెషల్లీ డిజైన్ చేయబడింది. సింగిల్ సైడెడ్ స్వింగ్ ఆర్మ్తో పాటు వస్తుంది. 120 సెక్షన్ ఫ్రంట్ టైర్, 190 సెక్షన్ రేర్ టైర్ అండ్ 43 mm USD ఫోక్స్ ఫ్రంట్ అండ్ ఓల్ ఇన్ సస్పెన్షన్ అట్ ద బ్యాక్ అనమాట. మనకి సుప్రీం హ్యాండ్లింగ్, అజిలిటీ, ఆ సపోర్ట్ ఆఫర్ చేయడానికి. సీట్ చూడండి ఇప్పుడు చాలా చక్కగా సపోర్ట్ చేస్తుంది. బ్యాక్ సపోర్ట్, లోవర్ బ్యాక్ సపోర్ట్ కూడా చాలా బాగుంది. డిజైన్ అనేది అసలు వేరే లెవెల్ డిజైన్ అండి. ఫస్ట్ బైక్ విత్ సూపర్ చార్జర్ ఇది ఎప్పుడైతే లాంచ్ చేయబడిందో. ఇప్పటికి కూడా దీని ఒక స్పెషాలిటీ అదే. కావాసాకి హెవీ ఇండస్ట్రీస్ రివర్ మార్క్తో పాటు వస్తుంది. ఫ్రంట్ మిరర్స్కి బదులు మనకి ఇక్కడ వింగ్లెట్స్ లభిస్తాయి. ఈ వింగ్లెట్స్ కూడా కార్బన్ ఫైబరే, అది కూడా ఎక్స్ట్రా డౌన్ ఫోర్స్ కోసం. బ్రెంబో స్టైల్ మా డిస్క్ 330 mm డ్యూయల్ డిస్క్స్ ఫ్రంట్ అనమాట. 250 mm సింగిల్ డిస్క్ అట్ ద బ్యాక్. సో ఫ్రంట్ చూడండి, అసలు ఏదో స్పేస్ ఏజ్ నుంచి వచ్చిన ఒక మోటార్ సైకిల్ లాగా ఉంది. వేరే ప్లానెట్ నుంచి వచ్చిన మోటార్ సైకిల్ లాగా ఉంది. చాలా చాలా బ్యూటిఫుల్గా చేయబడింది. అండ్ మీరు చూసినట్టు మీరు గమనిస్తే దీనిలో హెడ్ ల్యాంప్ ఏం లేదు. సో కేవలం ఎయిర్ డక్ట్స్ ఉన్నాయి. సో ర్యామ్ ఎయిర్ ఇంటెక్తో పాటు ఇది ప్రొడ్యూస్ చేసే 326 హార్స్ పవర్ అనమాట, లేకపోతే అరౌండ్ 310 హార్స్ పవర్ ప్రొడ్యూస్ చేస్తుంది. వింగ్లెట్స్, మల్టిపుల్ వింగ్లెట్స్ ఉన్నాయి, బాడీకి ఉంది, ప్లస్ దీని రేర్ వ్యూ మిరర్స్ ప్లేస్లో కూడా ఉంది. సో అది ఎక్స్ట్రా డౌన్ ఫోర్స్ కోసం. 17 లీటర్ ట్యాంక్, 830 mm సీట్ హైట్ అండ్ మనకి ఓవరాల్ వెయిట్ 216 kgs అనమాట. గ్రౌండ్ క్లియరెన్స్ 130 mm గ్రౌండ్ క్లియరెన్స్ అనమాట దీనిది. అదొక విషయం గమనించాలి. ఫ్రీ ఫ్లో ఎగ్జాస్ట్. సో ఎందుకంటే ఇది స్ట్రీట్ లీగల్ కాదు కాబట్టి సౌండ్ బీవర్చంగా వస్తుంది. చూడండి బ్యూటిఫుల్గా స్టార్ షేప్డ్ వీల్ ఎంత బాగుందో. సింగిల్ సైడెడ్ స్వింగ్ ఆర్మ్ ఉంది కాబట్టి ఆ వీల్ అనేది ఎక్స్పోజ్ చేయబడింది. అండ్ వన్ ఆఫ్ ద మోస్ట్ బ్యూటిఫుల్ డిజైన్స్, ట్రెలిస్ ఫ్రేమ్ మనకి గ్రీన్లో చేయబడింది. గ్రీన్ పెయింటెడ్ ట్రెలిస్ ఫ్రేమ్ చాలా బాగా కనిపిస్తుంది. ఎగ్జాస్ట్ ఆల్మోస్ట్ ఫైర్ స్పిట్టింగ్ ఎగ్జాస్ట్ అనమాట అది. సో వన్ ఆఫ్ ద బెస్ట్ ఎక్స్పీరియన్సెస్. నేను నడిపించినాను ఆల్రెడీ. ఫుల్లీ అడ్జస్టబుల్ ఫ్రంట్ ఫోక్స్ మీకు కనిపిస్తున్నాయి. అండ్ కన్సోల్ అనేది కూడా పార్ట్ అనలాగ్, పార్ట్ డిజిటల్ కన్సోల్ అనమాట. సో ఇక్కడ దాని స్పెక్స్ షీట్ అనేది ఇక్కడ కనిపిస్తుంది. సో మీకోసం ఈ యొక్క H2R అనేది ఎలానా ఫీచర్ చేయాలనుకున్నాను, ఈ అవకాశం దొరికింది. సో దీంట్లో స్పెక్ షీట్ అంతా క్లియర్గా మెన్షన్ చేయబడింది. అండ్ దీంట్లో చాలా వరకు టెక్నాలజీ అనేది వేరే లెవెల్ టెక్నాలజీ అనేది, ఫార్ములా 1 టెక్నాలజీ, లేకపోతే మన MotoGP టెక్నాలజీ, డాగ్ రింగ్ ఇదే అనమాట. షిఫ్టింగ్ ప్యాటర్న్ అనేది ఇక్కడ ట్రాన్స్మిషన్ అనేది ఆఫర్ చేయబడింది ఫర్ క్విక్ షిఫ్టింగ్ అండ్ ప్రిసైజ్ షిఫ్టింగ్ అనమాట. అదే కాకుండా మనకి సూపర్ చార్జర్ అనేది ఫస్ట్ టైం, అంటే ఒకలాంటి ఏదైతే గ్యాస్ టర్బైన్ అండ్ మిషనరీలో ఏరోస్పేస్లో యూజ్ చేస్తారో ఆ టెక్నాలజీ మనకి ఇక్కడ యూజ్ చేయడం మనం చూస్తున్నాము. కావాసాకి ట్రాక్షన్ కంట్రోల్, లాంచ్ కంట్రోల్, వీలీ కంట్రోల్, స్లైడ్ కంట్రోల్ అండ్ కావాసాకి ఇంటెలిజెంట్ బ్రేకింగ్ సిస్టమ్ విత్ కార్నరింగ్ ఫంక్షన్, ఇవన్నీ ఇంజిన్ బ్రేక్, ఇవన్నీ కూడా మనకి ఇక్కడ ఆఫర్ చేయడం మనము చూస్తున్నాం అనమాట. అండ్ వేరే టెక్నాలజికల్ ఇది చూసినట్లయితే మనకి ఓలెన్స్ ఎలక్ట్రానిక్ స్టీరింగ్ డాంపర్ ఉంది. ఎటువంటి ట్యాంక్ స్లాపర్ లాంటి ఎక్స్పీరియన్స్ మనకి కలగకుండా ఉండడానికి నేను చెప్పినట్టు ఓలెన్స్ TTX 36 రేర్ సస్పెన్షన్ టు ఆఫర్ ఇంక్రీజ్డ్ రేర్ స్టెబిలిటీ, ఎక్సలెంట్ డాంపింగ్ అండ్ ఇంక్రీజ్డ్ రైడింగ్ కంఫర్ట్ అండ్ సూపర్ ఫీడ్బ్యాక్ ఫ్రమ్ ద రోడ్ అండ్ మోర్ స్టెబిలిటీ అట్ హై స్పీడ్ అనమాట. సో అది ఆఫర్ చేయడానికి రేర్ షాక్ అలా డిజైన్ చేయబడింది. ఇంజిన్ నేను ఆల్రెడీ చెప్పేసాను, 998cc DOHC 16 valve లిక్విడ్ కూల్డ్ 4-stroke ఇన్లైన్ 4 ఫ్యూల్ ఇంజెక్టెడ్ ఇంజిన్ విత్ సూపర్ చార్జర్. అండ్ నేను చెప్పినట్టు 326 PS విత్ ర్యామ్ ఎయిర్ ఇంటేక్ అనేది ఇది ప్రొడ్యూస్ చేస్తుంది. 165 Nm టార్క్ అనమాట. అదే కాకుండా మనకి దీంట్లో ఏదైతే డిస్ప్లే ఉందో అది లీన్ యాంగిల్ ఇది కూడా డిస్ప్లే చేస్తుంది మీకు. అండ్ ఫుల్లీ కవాసాకిస్ ఫుల్లీ ఎలక్ట్రానిక్ థ్రాటిల్ యాక్చుయేషన్ సిస్టమ్ అనేది ఇట్ కంట్రోల్స్ ది ఫ్యూయల్ అండ్ ది ఎయిర్ డెలివర్డ్ టు ది ఇంజిన్ అనమాట. సో ఐడియల్ ఫ్యూయల్ ఇంజెక్షన్ అండ్ థ్రాటిల్ వాల్వ్ పొజిషన్ రిజల్ట్స్ ఇన్ స్మూత్ న్యాచురల్ ఇంజిన్ రెస్పాన్స్ అండ్ ఐడియల్ ఇంజిన్ అవుట్పుట్ అనే విషయం మన అందరికీ తెలుసు. సో
బేసిక్గా ఎయిర్ ఫ్యూల్ మిక్చర్ అనేది ప్రిసైజ్గా డెలివర్ చేయడానికి ఈ ఫుల్లీ ఎలక్ట్రానిక్ థ్రాటిల్ యాక్చుయేషన్ సిస్టమ్ అనేది వాళ్ళు యూస్ చేస్తారు. హైడ్రాలిక్ క్లచ్ అనేది దీంట్లో ఇవ్వబడింది విత్ బ్యాక్ టార్క్ లిమిటర్ అండ్ స్పెషల్ సిలిండర్ హెడ్ డిజైన్ కూడా మనకి ఇక్కడ ఎన్హాన్స్డ్ కూలింగ్ పర్ఫార్మెన్స్ కోసం మనకి, ఎందుకంటే సూపర్ చార్జర్ ఉంది కాబట్టి లార్జ్ కూలెంట్ ప్యాసేజ్ వేస్ రిజల్ట్ ఇన్ ఐడియల్ కూలింగ్ ఫర్ ద కంబషన్ చేంబర్ టు కీప్ ది ఇంజిన్ టెంపరేచర్ అట్ చెక్ అనమాట. సో ఇదంతా కూడా బండి యొక్క ఓవర్వ్యూ. ఇంతకుముందు ఇది దగ్గర 79 lakhs ఎక్స్షోరూమ్ ప్రైస్కి ఇండియాలో అవైలబుల్ ఉండే, ప్రస్తుతానికైతే సైట్ నుంచి తీసేశారు. సో ఇది ప్రస్తుతానికి ఇది అవైలబుల్ ఉందా లేదా అట్లీస్ట్ ఆన్ ఆర్డర్ బేసిస్ అనేది ఇప్పుడు క్వశ్చన్ మార్క్ అనమాట. సో కానీ ఎస్, ఇది వన్ ఆఫ్ ద బెస్ట్ మిషన్స్ ఇన్ ద హిస్టరీ ఆఫ్ మోటార్ సైక్లింగ్. రెవల్యూషనరీ అండ్ గ్రౌండ్ బ్రేకింగ్ టెక్నాలజీతో పాటు అండ్ పాత్ డిఫైనింగ్, ఎందుకంటే ఫాస్టెస్ట్ ప్రొడక్షన్ మోటార్ సైకిల్గా ఇంకా ఇది నిలిచింది. 400 km/h సాధించే ఏకైక మోటార్ సైకిల్ ఈ H2R అనమాట. సో మీ అభిప్రాయం ఏంటి? మీ ఫేవరెట్ మోటార్ సైకిల్ ఏంటి? అండ్ మీ ప్రకారంగా మీకు నచ్చిన సూపర్ బైక్ ఏంటి? కింద కామెంట్ సెక్షన్లో తెలియజేయండి. మరొక వీడియోలో మళ్ళీ కలుస్తున్నాం. అప్పటి వరకు టేక్ కేర్, గాడ్ బ్లెస్ అండ్ రైడ్ సేఫ్.